색깔이 내 취향이네. 누나 누구니? 나 누구야? 누나 처음 본대. 와, 얘 참. 안 돼. 야, 얘만 저리로 가자. 가자. 술 쪽으로 가지 말래. 아, 그래? 아, 진짜? 일로. 밀면 안 돼, 안 돼. 어우, 힘 진짜 세다. 힘들어. 어우. 밀면 신났어? 그림자 너무 귀여워. 일무야, 신났어. 야. 전봇대 왜 이렇게 좋아해? 야, 전봇대 살인마. 가자. 귀여워. 심쿵이다. 가자. 귀여워. 이러면 유튜브에 올라도 되나요? 그럼요. 아, 저 귀 너무 귀엽다. 아, 귀 색깔 너무 이뻐. 귀엽지? 귀여워. 일모 목이 길어서 티라노사우루스 같지 않아? 티라노 아니야. 그 목 긴 공룡 뭐야? 그 초식동물 말한 거 맞지? 맞아. 목이 너무 길어. 그렇네. 도대체 뭐야? 기다려. 날 좀 벗어. 이름이야 관심 좀. 머리. 엄마. 에이구. 엉덩이 드리블 너무 귀여워. 응? 아구리 이쁜 새끼. 일모. 일모. 귀여워. 아 뭐하냐고. 제발 똑바로 누워봐. 즐겨 이제. 즐길 수가 없는데 태몽이 이상해. 아니 뭐하는데. 에? 일모야 저 아줌마 뭐하니? 됐다. 일모야 누나한테 가봐. 누나한테 가. 덤블링은 되나요? 덤블링? 어서오세요. 오늘 다 했다. 오늘 유산소 끝?
야 고깃집 일해본 사람. 오늘 없어 오늘 뭐. 나. 겁나 건전하다. 나 물이야. 짠. 아이에서도 몰래 먹었던 사람이야. 야, 우지가 동영상에 올라오는 거 아니야? 가위바위보. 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 이거 가위바위보. 가위바위보. 예. 한번 고를 거야? 아, 나 짱구. 짱구? 이거 귀여워. 오케이. 이 프레임. 그럼 난지. 야, 너네 둘이 해, 그리고. 이거 가위바위보. 가위바위보. 아싸. 나 가위바위보 좀 잘하네 오늘. 아싸. 나 그렇게 져가지고 약간 좀 억울 받아네. 예. 와 진짜 맛있겠다. 이렇게 뒤집어야 되는 거 아니야? 일단 이렇게 좀 나열하고 먹겠습니다. 보겠습니다. 아무것도 안 주고도 맛있다. 네. 그냥 첫 번째 그냥 이렇게 먹어봐야 돼. 아하하하. 그래. 너무 맛있어. 맛있지? 된장찌개예요? 완전 숙된장찌개일 거 아니야? 먹고. 맛있지? 보면은 진짜 맛있는 된장찌개면 여기는 약간 시골 할머니 집에서 먹는 된장찌개 맛. 엄청 시원한데? 된장찌개가? 진짜 맛있는데? 정말 여기는 실패할 수가 없어. 이거 아니 고기도 맛있는데 그 찌개랑 같이 궁합이 하늘 완전 맑은데? 왜 이렇게 밝아? 그러니까 왜 이렇게 밝아? 왜 이렇게 낚았지? 7시인데 엄청 밝네. 이게 일곱. 우와, 멀리 보여? 오, 제주 같아. 하늘 뭐야 진짜? 미쳤다. 너무 이쁜데? 우와, 너무 이쁘다. 뉴욕인가요? 그거 나와야 돼. 1, 2, 3, 4. 에오. 어머. 마늘빵이야?
바나나. 아안 팔지. 진짜 맛있다. 다 어디 갔냐? 뭐가? 빨대 껍질이랑. 날라온다고? 점점 하늘 흐려지고 있어. 와, 이게 김치볶음밥. 엔초비 레몬 파스타. 겁나 역광이네. 괜찮니? 약간 어둠 속에 있는 것 같아. 지하실에 있는 기분이야. 너는 그러면 바꿀래? 아니, 괜찮아? 괜찮은데? 학교 병원 어때? 약간은 맛있어? 안 해봤는데 다이어트 하면서 살짝 멋있지? 뭐야? 그래 한입 넘쳐가는 거야. 와 진짜 맛있다. 아, 그냥 괜히 유명한 게 아니었어. 맛있어. 와 진짜 맛있다. 아, 너무 맛있다. 맛이 좀 되는 것도 같아. 응? 응. 좀 케첩 파스타가 너무 맛있다. 김복은 어때? 우리가 잘 왔네. 둘 다 맛있어. 괜찮은 점심이다. 짜장겹다? 한 끗? 아 비온다 했지? 아, 너네 집? 헐? 난 이거 좋아. 꿀? 한 거 없어. 근데 나는 김치볶음밥에 아보카도 이런 거 처음 봐. 근데 맛있다. 볶음밥 하면 강남 밥집 중에 망하는 데 없어. 오이야. 맛있다. 괜찮은 점심이군. 약간 호불호 있는 음식이긴 하다. 꼬따르르. 자꾸 나오네. 난 당근이 없는데 카레에 있는 거야. 무슨 꽃이? 무슨 꽃이? 무슨 나물까? 나는 당근이 딱딱할 때 먹는 걸 좋아해. 근데 약간 나는 고르는 걸 좋아해. 너무 좋은데? 약간 딱 우리가 좋아하는 향들이다. 인위적이지 않고. 향 너무 좋은데? 그 아까 8번 향 너무 이게 좀 복숭아 품종의 나무인데 어쩐지 좋더라. 복숭아라고 생각하시면 될 것 같아요. 되게 달콤하고 나 근데 캔들도 디퓨저도 싶다. 못해. 왜? 아, 스타일 때문에? 여행 캔들 먹고 싶다. 아니, 여행 오셨어요? 저요? 광주에 아니요? 스테이가 전라도 쪽 맞아요. 저는 이거 향 사야겠어요. 귀엽다. 저기 앉을까? 밖에? 응. 맞아. 아. 한 여기. 저기 29. 대기를 하다가 선생님 되었어요.